이거를 전체적으로, 이 창문을 전체적으로. 예. 이 창문은, 보통 창문은 이렇게 열리지 않습니까? 이렇게 밖을 보지 않습니까? 이거 아닙니다. 캠핑 가면, 뷰가 있을 때는 딱 엽니다. 딱 열립니다. 오! 이것도 열리고, 이것도 열리고, 이것도 오! 열립니다. 딱 여기서 커피 한 잔 딱 때리면, 오! 대박입니다, 이거. 나중에 여기서 커피 장사해도 됩니다. 아이고, 예. 네네, 뭐 드릴까요? 아메리카노 드릴까요? 그렇게 해도 됩니다. 오케이. 오케이. 네. 오, 이거 그러면 창문을 이거 직접. 내가 개조했습니다, 이거는. 돈 얼마 안 듭니다. 이거 너 의뢰 시키려고 했더니 요거 하나 하는데 40만원씩 달라고 그랬는데, 응. 내가 했는데, 하나 하는데, 한 2, 3만원 들었을까요? 장비값만? 장비값만. 근데 보통 사람들은 이거 할 줄 모르는데요. 할 줄 모르죠? 이건, 어쩝니까? 할 줄 몰라서 40만 원 드려야 되는데 할 줄 알면 2, 3만 원 들면 가능하다는 거. 그렇지. 아. 제가 저한테로 오시면 어드바이스를 해주겠습니다. 근데 이 유리도 썬팅 하신 것 같아요. 아, 했죠. 썬팅비도 들었겠네. 썬팅 이거 비쌉디다. 한 제대로 하려면 18만원, 20만원 그 정도. 한 장에? 요거 다. 아, 전체? 응. 아, 전체에 18만 원이면 비싼 거 아니죠. 센팅지가 그나마 그렇게. 아유, 차에 썬팅 하는 것도 앞에 썬팅 하는데 막 40만 원씩 달라고 그러는데. 그래. 너무 이거 바가지 같아. 이건 바가지 아닙니다. 내가 다 했습니다, 이거. 썬팅도 직접 하셨습니까? 당연하지. 이거 뭐 편파는데. 아, 그럼 썬팅지 사와서? 사다가 인터넷 시켜가지고 비싼 거 안 했습니다, 나는. 그냥 한 18만원짜리 사서 한 것 같습니다. 앞유리는 안 했습니다, 그래. 앞유리는 내가 못 하겠습니다. 답답하니까. 응. 그리고 밤에는 그렇지. 운전하기가 아주 불편합니다. 아, 그래서 계산이 안 나오는데 지금. 안 나오는데 여기가 물 탱크입니다. 오. 우리 집사람이 물을 하도 많이 써가지고 한 드럼짜리 넣습니다, 여기다. 우와. 여기가 한 드럼짜리 들어갑니다, 물이. 그리고 배터리는 요 밑에 있습니다. 아. 밖에 나가서 봐야 됩니다. 배터리. 그런데 그러면 물을 한 드럼을 넣은 건 좋은데 네. 그럼 온열은 어떻게 합니까? 온열. 온열은 무시동 히터를 바닥에도 보일러가 지금 깔려 있고 네. 여기에도 무시동 히터가 있어서 무시동 히터 나오지. 또 무시동 히터 폐열로 이용해서 여기는 운수 매트를 돌릴 예정입니다. 다 장비는 다 있습니다. 공사만 하면 됩니다. 장비는 준비 다 해 놓으셨는데 얼마가 듭니까? 무시동 히터가 3, 40만 원 하고 또 이 보일러 까는 건 내가 했기 때문에 돈 얼마 안 듭니다. 2, 30만 원이면 보일러 깝니다. 그런데 이거 다 할 줄 모르는 사람은 다 돈 아닙니까? 당연하죠. 그 샵에 갔더니 한 2천만 원 달라고 합니다. 그래서 그냥 보일러 까는 데만 2천만 원? 아니 이것저것 하는데 아, 내가 원하는 거. 원하는 거 했더니 한 2천만 원 달라고 해서 이거 얼마 들어가? 10만 원 있는 거야? 아, 그러니까 이 차를 내가 원하는 걸 하기 위해서 샵을 갔는데 뭐 원하는 것만 하는데 2천만 원을 달라고 하더라. 근데 지금 제가 얼핏 계산을 해보니까 차값 7, 800하고 뭐 얼핏 뭐 이거 지금 차에 들어간 돈이 뭐 한 500? 500. 나는 왜 그러냐면 왜 또 돈이 조금 더 들어갔냐면 500도 더 들어갔는데 예를 들어 물통을 샀는데 예. 이거 아니네. 이거 먼저 산 건 못 쓰겠네. 뭐 딴 데 썼어요. 그것도 이제 잘못 산 거고. 이거 잘못하면 처음 하면 그럴 수밖에 없어. 샀는데 이게 아니네. 잘못 샀네. 그런 제품들이 좀 있었습니다. 아, 그래서 시행착오를 시행착오가 좀 있습니다. 시행착오를 겪지 않았다면 그거 내 머리가 나빠서 하여간에 산수를 못 합니다. 하여간에 이 차에 총 돈이 들어간 돈은 차값 800에다가 자료비가 그러니까 자료비라는 게
차를 만드는 데도 있고 차를 만드는 데도 있지만 이 부자재 예를 들어서 뭐 이제 용품 되겠지. 용품? 이게 뭐냐면 캠핑카 의자 시트 아닙니까? 예. 이런 것도 다 비싸. 그러니까 조금 뭐한 게 집에서 그냥 쓰던 거 그냥 하면 돼. 예. 예? 근데 그 감성이라고 꼭 캠핑카용이 따로 있어. 숟갈도 캠핑카용이 따로 있고 의자도 캠핑카용이 따로 있고 식탁도 캠핑카용이 따로 있어. 여기다 집에 먹는 식탁 갖다 놓을 수는 없잖아. 예. 그러니까 단가가 자꾸 비싸지고 그렇기도. 뭐 이런 거 뭐 쓸데없는 거예요. 이거 뭐 모기 잡는 건가? 감성만 부추기는 게 이게. 그리고 지금 TV를 지금 달려고 하고 있는 건가요? TV는 아직 안 샀습니다. 근데 TV는 야외에서 봐야 되니까 전파를 잡아야 보는 거 아닙니까? 근데 집에서 하는 거는 뭐 KT 거나 뭐 전문 매체 거 꽂아서 쓰면 되는데 밖에 나가면 그걸 못 쓰잖아. 화스팟인가? 네. 그런 걸 땡겨서 써야 되는데 그런 TV를 다시 사야 됩니다. TV를 보려고. 아, 그래서 아직 TV는 아직 못 달고 네, 못 이거는 샀습니다. 모니터입니까? 네, 모니터 겸 TV입니다. 근데 모니터로만 쓰려고 반죽이 틀어놓고 그렇지. 노래방 틀려놓고 예. 노래방 틀어 놓으려고 이렇게. 그렇죠. 네. 근데 코드가 220 코드. 220 코드 두 개? 220 코드 한 서너 개 됩니다. 여기저기. 싱크대 밑에도 있고. 아, 요렇게 코드가 서너 개. 음흠. 그래서 얼핏 계산하면 한 1,000만 원? 재료비가 1,000만 원 넘었습니다. 헐. 지금 그 앞에 저기 엠보싱 했지 않습니까? 앞에 천장에. 예. 그거 그런데 거의 50만 원입니다. 엠보싱 보러 갑니다. 위에. 아, 이 천장 엠보싱이 50만 원? 그거 안 해도 돼. 안 해도. 안 해도 되는데 해놓으니까 그는 뭐 때문에 하는 겁니다. 좋긴 좋네요. 뭐 때문에. 이거 안 해도 돼. 이거. 뭐요, 편백 뭐. 안 입혀도 돼. 아, 천장에 편백 안 입혀도 돼. 왜 입혀 이거? 이건 입히느라고 돈 들어가잖아. 돈 들어가도 해놓으니까 이쁘잖아. 그렇지. 그건 돈 들인 만큼 차가 이뻐지고 우아해지고 럭셔리해집니다. 돈을 그렇죠. 안 들이면 그냥 뻗습니다. 내가 추천하는 건 그래서 예. 25인짜리 카운티 15인승짜리 사서 잠깐만요. 자, 그럼 지금까지 캠핑카를 꾸며 오셨는데 1년이 넘었잖아요. 넘었죠? 뭐 차 사서 놀러 다니다가 또 꾸미다가 또 놀러 다니다가 꾸미다가 어떻게 하다가 1년이 넘었는데, 자, 앞으로 캠핑카를 꾸미려고 하는 사람에게 추천을 하신다면 어떤? 굳이 돈이 많으셔가지고 감성 캠핑카를 꾸민다 하면 꾸며진 거 사는 게 제일 좋습니다. 네. 그리고 네. 나 돈도 좀 없고 내가 좀 제작하고 싶어. 그 희열을 느끼고 싶어. 만족감을 느끼고 싶어. 그러면 설설 하긴 하는데 나라면 지금 다시 시작한다면 15인승 카운티를 사겠습니다. 15인승 카운티는 그 의자가 아주 럭셔리합니다. 15인승. 근데 어차피 의자를 다 떼내야 되지 않습니까? 15인승짜리니까 의자를 떼서 보관을 하든지 검사 맡을 때는 그 의자가 있어야 되니까